హలో అండి, వెల్కమ్ టు స్వీట్ మిర్చి. ఈరోజు వీడియోలో బెండకాయ 65ని ఇంట్లోనే ఎలా ప్రిపేర్ చేయాలో చూసేద్దాం. ఈ రెసిపీ పప్పులోకి, సాంబార్లోకి సైడ్ డిష్గా చాలా బాగుంటుంది. దీన్ని ప్రిపేర్ చేయడానికి 1/2 kg లేత బెండకాయని తీసుకొని వాష్ చేసి చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని పెట్టుకోండి. వీటిని ఆరబెట్టాల్సిన అవసరం లేదండి, డైరెక్ట్గానే ఫ్రై చేసుకోవచ్చు. ఇప్పుడు ఇందులో 2 టేబుల్ స్పూన్ల శనగపిండి, 2 టేబుల్ స్పూన్ల కార్న్ఫ్లోర్, 1 టేబుల్ స్పూన్ వరిపిండి, అలాగే 1 టేబుల్ స్పూన్ కారం, రుచికి సరిపడా ఉప్పు, 1/2 టేబుల్ స్పూన్ పసుపును యాడ్ చేసుకుని వీటన్నింటిని బాగా మిక్స్ చేయండి. ఇలా అంతా బాగా మిక్స్ అయిన తర్వాత దీని మీద కొద్దిగా వాటర్ని స్ప్రింకిల్ చేసి మరొకసారి మిక్స్ చేయండి. ఇప్పుడు స్టవ్ మీద కడాయి తీసుకొని ఇందులో డీప్ ఫ్రైకి సరిపడా ఆయిల్ యాడ్ చేసి హీట్ చేయండి. ఆయిల్ బాగా హీట్ అయిన తర్వాత మిక్స్ చేసుకున్న బెండకాయల్ని ఒక్కొక్కటిగా దీంట్లో వేస్తూ మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోండి. మధ్య మధ్యలో ఇలా ఫ్లిప్ చేసుకుంటూ బెండకాయ ముక్కల్ని బాగా ఫ్రై చేసుకోండి. ఇవి చక్కగా ఫ్రై అయిపోయాయండి. ఇలా ఫ్రై అయితే సరిపోతుంది. ఇప్పుడు వీటిని తీసి ఒక బౌల్లోకి ట్రాన్స్ఫర్ చేసుకోండి. ఇదే విధంగా మిగతా బెండకాయ ముక్కల్ని కూడా ఫ్రై చేసుకొని పక్కన పెట్టుకోండి. ఇప్పుడు ఇదే ఆయిల్లో 1 కప్పు పల్లీలను వేసుకొని ఫ్రై చేసుకోండి. ఇలా ఫ్రై అయిన పల్లీలని బెండకాయ ఫ్రైలోకి యాడ్ చేసుకోండి. అలాగే కొద్దిగా జీడిపప్పును కూడా ఫ్రై చేసుకొని దీనిలో యాడ్ చేసుకోండి. తర్వాత కొద్దిగా కరివేపాకును కూడా ఫ్రై చేసుకొని దీనిలో యాడ్ చేసుకోండి. ఇప్పుడు వీటన్నిటిని బాగా మిక్స్ చేయండి. బెండకాయ 65 రెడీ అయిపోయింది. చూసారు కదా, బెండకాయ 65ని చాలా సింపుల్గా ఇంట్లోనే ప్రిపేర్ చేసుకున్నాం. దీన్ని మీరు తప్పకుండా ట్రై చేయండి. టేస్ట్ చేసి ఎలా వచ్చిందో కామెంట్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, స్వీట్ మిర్చి ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.